సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఛానల్ తరుణ్ తెలుగు టెక్స్ అగైన్. సో ఫ్రెండ్స్, ఈ రోజు మనం ఈ వీడియోలో మనం ఎప్పటి నుంచో వెయిట్ చేస్తున్నా, లిటరల్లీ నేను ఎప్పటి నుంచో వెయిట్ చేస్తున్నా నా ఫేవరెట్ ఫోన్ సామ్సంగ్ గెలాక్సీ నోట్ సిరీస్ అని చెప్పుకోవచ్చు. నోట్ 20 అల్ట్రా 5G. సో ఈ ఎడిషన్ అయితే ఇప్పుడు మనం అన్బాక్స్ చేసుకోబోతున్నాం. సో అన్బాక్సింగ్ వచ్చేసరికి మనకి సామ్సంగ్ స్మార్ట్ కేఫ్ మన బ్రో ఒక అతను ఉన్నాడు, సో విజయవాడ స్టోర్లో. సో అతని హెల్ప్తో మనం ఇప్పుడు ఈ సామ్సంగ్ గెలాక్సీ నోట్ 20 అల్ట్రా 5Gని అయితే తెచ్చుకోవడం జరిగింది. అండ్ అన్బాక్సింగ్ అయితే మనకి ఇచ్చారు. సో అన్బాక్సింగ్ ఇచ్చినందుకు ఫస్ట్ ఆఫ్ ఆల్ ఆర్ట్ఫుల్గా ఇమ్మెన్స్ థ్యాంక్స్ చెప్పేసుకుంటే మనం వీడియో అయితే స్టార్ట్ చేసేద్దాం. సో వీడియో స్టార్ట్ చేసే ముందు ఒక చిన్న నోటీస్ గైస్, ప్లీజ్ దీన్ని అయితే మైండ్లో పెట్టుకోండి. వీడియో అయితే కొంచెం లెందీ ఉంటుంది తప్పకుండా, ఎందుకంటే ఇప్పుడు నేను అన్బాక్స్ చేసేటప్పుడు నా టైం అయితే 6:30 అయింది. అండ్ వీడియో శాంపిల్స్ ఇవన్నీ నేను బయటకు వెళ్ళి వీడియో శాంపిల్స్ తీసుకునేటప్పుడు నాకు 8:30 అయితే టైం ఈజీగా అయిపోయింది అనమాట. అండ్ ఇప్పుడు ఎడిటింగ్ అండ్ ఇక్కడ ఈ షూట్ టైం చూసుకుంటే 3:28 అవుతుంది గైస్. 3:28 midnight 3:28 అవుతుంది. సో ఇప్పుడు నా ఎడిటింగ్ ఇదంతా అయ్యేటప్పుడు నాకు ఎర్లీ మార్నింగ్ 6 అయితే అయ్యింది. నేను సండేని అయితే ఈ వీడియో పోస్ట్ చేస్తున్నాను. Q&A సెషన్ కూడా మీకు ఉండదు మ్యాక్సిమం. సో సండే మార్నింగ్ మీకు 11-12 లోపల అయితే నేను వీడియో పెట్టడానికి అయితే ట్రై చేస్తాను. ఖచ్చితంగా వీడియోస్ లైక్ చేయండి అండ్ తప్పకుండా దీనికి 1K వ్యూస్ రావాలి అండ్ 500 లైక్స్ అనే మినిమం ఉండేలా చెక్ చేయండి. సో అప్పుడైతే మనకి ఇంకా చాలా సపోర్ట్ అయితే వస్తుంది. అండ్ ఇంకో విషయం ఏంటంటే, ఇంకా నేను లేట్ అయితే చేయను. 10K సబ్స్క్రైబర్స్ గురించి మీకు అందరికీ తెలిసిందే. సో December 25th of 2020 మన ఛానల్ యొక్క సెకండ్ యానివర్సరీ. సో ఈ టైం కల్లా 10K సబ్స్క్రైబర్స్ అయ్యేటట్లయితే ఫస్ట్లీ మనకైతే సపోర్ట్ చేస్తూ వీడియోని అయితే హెల్ప్ చేయండి. అండ్ ఖచ్చితంగా ఈ వీడియోకి అయితే 1000 వ్యూస్ టార్గెట్ పెడుతున్నాను అండ్ నెక్స్ట్ 500 లైక్స్ అయితే టార్గెట్ పెడుతున్నాను. ఏమనుకోకుండా కొంచెం ఇట్లా టార్గెట్ని అయితే ఫినిష్ చేసేసండి. సో ఏమాత్రం లేట్ చేయకుండా లెట్స్ గెట్ స్టార్టెడ్. సో ఇది ఫ్రెండ్స్ మనకి సామ్సంగ్ గెలాక్సీ నోట్ 20 అల్ట్రా 5Gకి సంబంధించిన బాక్స్ అయితే. సో గైజ్ వీడియోని స్టార్ట్ చేసే ముందు ఆల్రెడీ నేను డిస్క్లైమర్ వేశాను. సో దీనికి సంబంధించి కెమెరా శాంపిల్స్ని అయితే నేను కొంచెం తక్కువ చూపిస్తాను. ఇప్పటికే వీడియో అయితే లెందీ అయింది. అండ్ డెడికేటెడ్ కెమెరా శాంపిల్స్కి సంబంధించిన వీడియో అయితే మీకు కెమెరా రివ్యూ మండేని అయితే నేను పోస్ట్ చేస్తాను. ఫస్ట్ ఈ బాక్స్ యొక్క ఫిజికల్ ఓపెన్ చెక్ చేద్దాం. సో నోట్ 20 అల్ట్రా 5Gకి సంబంధించి మెయిన్ హైలైట్ ఫీచర్ ఈ S Pen అనమాట. సో S Pen డినోట్ చేస్తూ నోట్ 20 అల్ట్రా 5G అని N20 అని చెప్పి మనకి ఇక్కడ రాసుంది. అండ్ ఫోన్కి లెఫ్ట్ సైడ్ చూసుకుంటే మనకి సామ్సంగ్ గెలాక్సీ నోట్ 20 అల్ట్రా 5G అని రాస్తుంది. రైట్ సైడ్ చూసుకుంటే మనకి ఎంటీగా లీవ్ చేశారు, ఒక సీల్ అయితే కనబడుతుంది. టాప్లో చూసుకుంటే మనకి ర్యామ్ 12GB ర్యామ్ కనబడుతుంది. మైస్టిక్ బ్రాంజ్ అని కనబడుతుంది. 256GB ఆఫ్ ఇంటర్నల్ మెమరీ మనకి ప్రొవైడ్ చేస్తున్నారు. అండ్ నెక్స్ట్ IMEI నెంబర్స్ అయితే ఉన్నాయి. బాటమ్ చూసుకుంటే ఏంటంటే క్వాంటిటీస్ ఉన్నాయి. అండ్ నెక్స్ట్ MRP ప్రైసింగ్ ఉంది 1,16,000 రూపీస్ అయితే ఉంది. అండ్ నెక్స్ట్ అండ్ బాక్స్లో ఏమేమి వస్తాయి అనేది అయితే మనకి రాస్తుంది. జూలై 2020 అయితే మనకి మంత్ ఆఫ్ మ్యానుఫ్యాక్చర్ అయితే మనకి అయిందనమాట. అండ్ బ్యాక్ సైడ్ చూసుకుంటే మనకి ఇది సీల్ ఆల్రెడీ బ్రేక్డ్ సీల్. సో అన్బాక్స్ ఆల్రెడీ బ్రేక్ అయితే చేశారు సీల్ని. అండ్ ఫీచర్స్ ఏమీ మెన్షన్ చేయలేదు, ఇంకా నార్మల్గా మనకి బాక్స్ అయితే ఉంది. సో ఒకసారి మనం బాక్స్ని అయితే ఓపెన్ చేసేసుకుందాం. సో మిగతా కంటెంట్స్ ఏమున్నాయి ఒకసారి మనం డిస్కస్ చేసేద్దాం. సో గైజ్ దీని లోపల చూసుకుంటే మనకు ఒక చిన్న క్యాప్తో చిన్న బాక్స్ అయితే ఉంది. సో ఇక్కడ సిమ్ ఇంజెక్టర్ టూల్ కనబడుతుంది. సో సిమ్ ఇంజెక్టర్ టూల్ పక్కన పెట్టేసి మిగతా బాక్స్లో వచ్చే కంటెంట్ చూసుకుంటే మనకి పేపర్ వర్క్ ఉంది. అండ్ నెక్స్ట్ కేస్ని అయితే మిస్ చేశారు. సో ₹1,00,000 పెట్టుకునే ఫోన్కి ఒక ట్రాన్స్పరెంట్ కేస్ ఇస్తే ఏమవుతుందో మరి, ఫ్యూచర్లో ఛార్జెస్ కూడా ఇలాగే స్కిప్ చేస్తుందేమో సామ్సంగ్ వచ్చేసరికి. సో దాన్ని పక్కన పెట్టేద్దాం. నెక్స్ట్ మనకి ఇక్కడ హీరో గారు ఇక్కడ కనబడుతున్నారు. సో ఒక్క క్యారెక్టర్తో మనం సినిమా మొత్తాన్ని ఎలా ఆడిస్తారో, ఒక స్కిట్ మొత్తాన్ని ఎలా రన్ చేస్తారో అలానే ఈ మొబైల్ని అలా నడిపించేసింది అనమాట బాక్స్ మొత్తాన్ని. సో ఇంకా బాక్స్లో ఏం మిస్ అయ్యాయి, ఏం కంటెంట్స్ మిస్ అయ్యి ఏం కనపడవు మనకి ఈ ఫోన్ చూస్తే. అంత అందంగా అయితే ఈ ఫోన్ అయితే డిజైన్ చేయడం జరిగింది, బిల్డ్ క్వాలిటీ కానీ ఇదంతా. సో దీని గురించి మాట్లాడుతూనే ఉంటాం. సో ఫస్ట్ దీన్ని పక్కన పెట్టేసి నెక్స్ట్ బాక్స్లో వచ్చే కంటెంట్స్ ఏంటో ఒకసారి చూద్దాం. సో నెక్స్ట్ మనకి ఈ బాక్స్లో చూసుకుందాం. సో క్యాప్ ఓపెన్ చేసినట్లయితే మనకి ఒక ట్రావెల్ అడాప్టర్ కనబడుతుంది. సో ట్రావెల్ బ్రిక్ వచ్చేసరికి మనకి రీడింగ్ వచ్చేసరికి మనకి ఇక్కడ చెక్ చేసుకోవచ్చు. 5 volts ఉంది అండ్ నెక్స్ట్ 3 amperes ఉంది అండ్ 18 watts ఉంది అండ్ 11 volts 2.25 amperes, అంటే మనకి 25 watts వరకు సపోర్ట్ చేస్తుంది. Type-C టు Type-C అనమాట. సో దీనికి USB Type-A కేబుల్స్ ఉంటే మనకి పనిచేయదు. Type-C టు Type-C కేబుల్ అయితే ప్రొవైడ్ చేయాలి. సో ఇక్కడ చూసినట్లయితే మీకు Type-C టు Type-C అనమాట. అండ్ నెక్స్ట్ బాక్స్లో మనకి AKGకి సంబంధించిన ఇయర్ ఫోన్స్ వస్తాయి. సో రెగ్యులర్గా ఫ్లాగ్షిప్ ఫోన్స్కి మనకి సామ్సంగ్ AKG ఇయర్ ఫోన్స్ అయితే ప్రొవైడ్ చేస్తుంది. ఇక్కడ నుండి వాల్యూమ్ అప్ అండ్ డౌన్ రాకర్స్ ఉంటాయి. నెక్స్ట్ పవర్ రాకర్ అయితే ఉంటుంది, అంటే కాల్స్ లిఫ్ట్ అండ్ కట్ అయితే చేయొచ్చు మనం. నెక్స్ట్ టిప్స్ కూడా ఉంటాయి. అండ్ ఈ బాక్స్లో చూసుకుంటే మనకి నిబ్స్ ఉంటాయి అనమాట. S Penకి సంబంధించి నిబ్స్ ఉంటాయి. సో ఈ నిబ్స్ని మనకి ఎక్స్ట్రా నిబ్స్ అయితే దీంట్లో ప్రొవైడ్ చేయలేదు. మరి ఇది ఎంటీ బాక్స్ అబ్బా, దీంట్లో నిబ్స్ అయితే ఏమీ లేవు. మీకు నార్మల్గా ఇంకా స్కిప్ చేసేసినట్టున్నారు నోట్ 20 సిరీస్లో. నోట్ 10 సిరీస్లో అయితే మనకి నిబ్స్ అవి ఉంటాయి. సో ఇవి గైస్ టోటల్గా కంటెంట్స్ పక్కన పెట్టేసి మనం ఫోన్ దగ్గరికి వెళ్ళిపోయినట్లయితే సో రిచ్నెస్ అండ్ నెక్స్ట్ ప్రీమియం నెమ్స్కి పెట్టింది పేరు అనమాట నోట్ 20 అల్ట్రా 5G. అంటే దానికి తగ్గట్టు మనం ఇచ్చే ప్రైస్ కూడా అలానే ఉందనుకోండి, 1,05,000.
అండ్ ఈ స్టిక్కర్ అయితే ఒకసారి మనం రిమూవ్ చేసేద్దాం, ఇంకా బాగుంటుంది ఫోన్ అయితే. సో టోటలీ ఫుల్లీ మేడ్ విత్ బ్రాంజ్ అని చెప్పిన మనం నమ్మేయచ్చు, అంత అందంగా అయితే మనకి ఇక్కడ కనబడుతుంది. ఫుల్లీ సాఫ్ట్ ఉంది. అండ్ నెక్స్ట్ మనకి కెమెరాస్కి సంబంధించిన సెటప్ కూడా మీకు చెక్ చేయొచ్చు. బంప్ అయితే చాలా పెద్దగా బంప్ అయితే వచ్చింది, అంటే బయటికి ఎక్కువ వచ్చింది అనమాట. అండ్ కెమెరాస్ ట్రిపుల్ కెమెరా సెటప్తో వస్తుంది, క్వాడ్ కెమెరాతో కాదు. అండ్ వర్టికల్ ఫ్లాష్ కనబడుతుంది. అండ్ బాటమ్ చూసుకుంటే శాంసంగ్ అని చెప్పని మనకి బ్రాండింగ్ అయితే కనబడుతుంది. సో ఈ బ్రాండింగ్ కూడా మనకి ఫుల్లీ సెరామిక్ అనుకుంటా, ఫోన్ అయితే ఫుల్లీ సెరామిక్ ఫోన్. అండ్ ఫ్రంట్ చూసుకుంటే మనకి గొరిల్లా గ్లాస్ అండ్ విక్టస్ అనే పేరుతో మనం అయితే దీన్ని ప్రొటెక్ట్ చేస్తున్నారు. అండ్ ఫోన్ యొక్క ఫిజికల్ ఓవర్ చూసుకుంటే లెఫ్ట్ సైడ్ మనకి ఫుల్లీ ఎంటీ ఉంది, ఎస్ పెన్ ఇక్కడ ఇన్సర్ట్ చేస్తాం కాబట్టి ఫుల్లీ ఎంటీ ఉంది. అండ్ రైట్ సైడ్ కూడా మనకి కర్వ్డ్ గ్లాస్తో వాల్యూమ్ అప్ అండ్ డౌన్ రాకర్స్ ఉన్నాయి. అండ్ నెక్స్ట్ పవర్ రాకర్ కూడా మనకి రైట్ సైడ్ కనబడటం జరుగుతుంది. అండ్ రైట్ సైడ్ ఒక యాంటీనా బ్యాండ్ కూడా కనబడుతుంది. టాప్లో చూసుకుంటే మనకి ఒక సిమ్ ఎజెక్టెడ్ సిమ్ ట్రే ఉంది. అండ్ నెక్స్ట్ యాంటీనా బ్యాండ్ ఉంది. అండ్ నెక్స్ట్ సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ ఉంది. ఒకసారి మనం సిమ్ ఎజెక్టెడ్ టూల్తో సిమ్ ట్రేన్ చూసినట్లయితే ఇది మనకి హైబ్రిడ్ స్లాట్తో వస్తుంది. సో వన్ ఆఫ్ ది బెస్ట్ ఫ్యూచర్ అని చెప్పుకోవచ్చు. ఇంత ఫ్లాగ్షిప్ ఫోన్ ఇచ్చినా సరే వీళ్ళైతే ఎస్డీ కార్డ్ని స్కిప్ చేయలేదు. ఈ ఎస్డీ కార్డ్ని యూస్ చేసి మీరు 1 TB వరకు మీరైతే మెమరీని ఎక్స్పాండ్ చేసుకునే అవకాశం అయితే మనకి సామ్సంగ్ అందజేస్తుంది. అండ్ బాటమ్ చూసుకుంటే మనకి ఇక్కడ చూసుకోవచ్చు. సో ఇంటర్నల్ మైక్రోఫోన్ కనబడుతుంది, USB Type-C పోర్ట్ కనబడుతుంది. అండ్ నెక్స్ట్ స్పీకర్ గ్రిల్ కనబడుతుంది, 2 యాంటీనా బ్యాండ్స్ అయితే కనబడుతున్నాయి. అండ్ నెక్స్ట్ ఎస్ పెన్ అయితే ఇచ్చారు. ఫ్రంట్ చూసుకుంటే మనకి 6.9 ఇంచ్ స్క్రీన్తో వస్తుంది. అండ్ నెక్స్ట్ 10 MP ఫ్రంట్ ఫేసింగ్ కెమెరాతో వస్తుంది. సో పవర్ని అయితే నేను ఆన్ చేశాను, సామ్సంగ్ గెలాక్సీ Note 20 Ultra 5G అని చెప్పి మనకి ఇక్కడ రాసుంది. ఈ లోపల మనం ఒకసారి స్పెసిఫికేషన్స్ ఇవేమైనా ఉంటే వాటిని ఒకసారి తెలియజేస్తాను. సో ఒకసారి వెళ్ళిపోదాం. సో మోడల్ నేమ్ చూసుకుంటే సామ్సంగ్ గెలాక్సీ Note 20 Ultra 5G అనమాట. అండ్ కలర్స్ వచ్చేసరికి 3 కలర్స్లో మనకి అవైలబుల్గా ఉంది, మైస్టిక్ బ్రాంజ్, బ్లాక్ అండ్ నెక్స్ట్ గ్రీన్ అనమాట. డిస్ప్లే చూసుకుంటే మనకి 6.9 ఇంచ్ క్వాడ్ HD ప్లస్ డైనమిక్ AMOLED డిస్ప్లేతో వస్తుంది. ఈ డిస్ప్లే మనకి కర్వ్డ్ డిస్ప్లే మనందరికీ తెలిసిందే. అండ్ రెజల్యూషన్ చూసుకుంటే 3088x1440 పిక్సెల్స్ అయితే మనకి రెజల్యూషన్ అయితే ఉంటుందన్నమాట. అండ్ ర్యామ్ అండ్ రోమ్ స్టోరేజ్ గురించి మాట్లాడుకున్నట్లయితే 12 GB ఆఫ్ ఇంటర్నల్ ర్యామ్ అండ్ 256 GB ఆఫ్ ఇంటర్నల్ మెమరీతో వస్తుంది. దీన్ని మీరు SD కార్డ్ని యూస్ చేసి 1 TB వరకు మనమైతే దీన్ని ఎక్స్పాండబుల్ చేసుకోవచ్చు. అండ్ కెమెరాస్ చూసుకుంటే 108 MP మెయిన్ కెమెరాతో వస్తుంది, అపర్చర్ f1.8తో వస్తుంది. 12 MP వైడ్ యాంగిల్ సెన్సర్తో వస్తుంది, అపర్చర్ f3.0తో వస్తుంది. 12 MP పెరిస్కోప్ లెన్స్. అండ్ నెక్స్ట్ ఇది టైమ్ ఆఫ్ ఫ్లైట్గా కూడా యూస్ చేసుకోవచ్చు, అపర్చర్ f2.2తో అయితే వస్తుంది. అండ్ ఫ్రంట్ ఫేసింగ్ కెమెరా చూసుకుంటే ఒక ల్యాగ్ అని చెప్పుకోవచ్చు. సో మినిమం 16 అన్న ఉండాల్సింది, 32 కానీ ఇలాంటివైనా ప్రొవైడ్ చేయాల్సింది. ఎనీవే ఫ్రంట్ 10 MP కెమెరాతో వస్తుంది, అపర్చర్ f2.2తో వస్తుంది. బ్యాటరీ చూసుకుంటే 4500 mAh బ్యాటరీని ప్రొవైడ్ చేస్తున్నారు. 25 watts వరకు మనకి ఛార్జ్ అని ప్రొవైడ్ చేస్తున్నారు. ఇక్కడ కూడా మనకి 30 watt ఛార్జ్ అయితే ప్రొవైడ్ చేయాల్సింది. అండ్ ప్రాసెసర్ చూసుకుంటే Exynos 990 ప్రాసెసర్తో వస్తుంది. ప్రైమరీ క్లాకింగ్ స్పీడ్ 2.73 GHz ఉంటుంది. అండ్ సెకండరీ క్లాకింగ్ స్పీడ్ 2.5 GHz ఉంటుంది. అండ్ టెర్షరీ క్లాకింగ్ స్పీడ్ మాక్సిమం 2 GHz ఉంది. అండ్ జీపీ చూసుకుంటే మాలీ G77 MP11 జీపీతో వస్తుంది. ఓఎస్ చూసుకుంటే ఆండ్రాయిడ్ 10తో వస్తుంది. అండ్ అవుట్ ఆఫ్ ది బాక్స్ మనకి బేస్డ్ ఆన్ సామ్సంగ్కి సంబంధించి ఓన్ యూఐ ఉంటుంది. సో వన్ యూఐ 2.1 అనుకుంటా. సో దాంతో అయితే మనకి అవుట్ ఆఫ్ ది బాక్స్ అయితే వస్తుంది. సో ఇది గైస్ టోటలీ స్పెసిఫికేషన్స్ అయితే. నెక్స్ట్ ఒకసారి మనం మొబైల్ ఫోన్ దగ్గరికి వచ్చేసినట్లయితే మనకి బూటింగ్ అయితే కంప్లీట్ అయింది. అండ్ నెక్స్ట్ సెటప్ అంతా కంప్లీట్ చేసేసాను. సో సెటప్ అంతా కంప్లీట్ అయిన తర్వాత మొబైల్ యొక్క హోమ్ స్క్రీన్ అయితే మనకి ఈ రకంగా కనబడుతుంది. అండ్ వైఫై చూసుకుంటే మనకి డ్యూయల్ బ్యాండ్ వైఫై అనేది డిటెక్ట్ చేయడం జరిగింది. అండ్ ఫ్లాగ్షిప్ ఫోన్ ఆబ్వియస్లీ డిటెక్ట్ చేస్తుంది. అండ్ యూఐ చూసుకుంటే మనకి క్లీన్ యూఐ ఉంది. ఈ 3 యాప్స్ వచ్చేసరికి నేను ఇన్స్టాల్ చేసినవి ఇవి కూడా లేవన్నమాట. మనకి ఒక పేజ్కి సరిపడా మనకి యాప్స్ అయితే ఉన్నాయి. ఇందులో మనకి నెట్ఫ్లిక్స్, మైక్రోసాఫ్ట్ యాప్స్ కనబడుతున్నాయి. వీటిని కూడా మీరైతే అన్ఇన్స్టాల్ కావాలంటే చేసేసుకోవచ్చు. అండ్ సెట్టింగ్స్లోకి వెళ్ళిపోదాం. ఒకసారి సాఫ్ట్వేర్ అండ్ లీగల్ ఇన్ఫర్మేషన్ తెలుసుకుంటే వన్ యూఐ వర్షన్ 2.1తో వస్తుంది. అండ్ ఆండ్రాయిడ్ వర్షన్ చూసుకుంటే ఆండ్రాయిడ్ 10 అవుట్ ఆఫ్ ది బాక్స్తో వస్తుంది. అండ్ నెక్స్ట్ ఒకసారి మనం సెక్యూరిటీ ప్యాచ్ లెవెల్ చెక్ చేసుకుంటే నాకు ఈ రోజే మనకి సెక్యూరిటీ ప్యాచ్ లెవెల్ అప్డేట్ అయితే వచ్చింది. వెంటనే నేనైతే అప్డేట్ చేశాను. August 1 సెక్యూరిటీ ప్యాచ్ లెవెల్ అయితే మనకి అవుట్ ఆఫ్ ది బాక్స్ అయితే వస్తుంది అనమాట ఇప్పుడు. అండ్ బ్యాటరీ చూసుకుంటే 4500 mAh బ్యాటరీలో మనకి అవుట్ ఆఫ్ ది బాక్స్ నాకు 70% వరకు వచ్చింది. అండ్ అప్డేట్ అయిన తర్వాత 64% అయితే అవైలబుల్ ఉంది. అండ్ లాస్ట్ అప్డేట్ మీరు ఇక్కడ చెక్ చేసుకోవచ్చు, August 14 అని చెప్పని 2020 అని చెప్పని మనకి ఇక్కడ డేట్ అయితే కనబడుతుంది. అండ్ నెక్స్ట్ డిస్ప్లే సెట్టింగ్స్లోకి వెళ్ళిపోయినట్లయితే మనకి డార్క్ మోడ్ అయితే మనకి ఇక్కడ నుంచి యాక్టివేట్ చేసుకోవచ్చు. అండ్ నోటిఫికేషన్ ప్యానల్ నుంచి కూడా యాక్టివేట్ చేసుకోవచ్చు. అండ్ మోషన్ స్మూత్నెస్ చూసుకుంటే మీరు 120 Hz వరకు మనకి అవుట్ ఆఫ్ ది బాక్స్ వస్తుంది. మీరు కావాలనుకుంటే దీన్ని స్టాండర్డ్లో అయితే పెట్టుకోవచ్చు. 60 Hzకి మనకి కన్వర్ట్ అవుతుంది అనమాట. అండ్ నెక్స్ట్ ఒకసారి స్క్రీన్ రెజల్యూషన్ చెక్ చేసుకుంటే మనకి క్వాడ్ HD ప్లస్లో కూడా మనం చెప్పుకోవచ్చు. అంటే 3800x1440 అని చెప్పాను కదా. సో ఆ రెజల్యూషన్లో పెట్టుకోవచ్చు. కాకపోతే మనకి 120 Hz రిఫ్రెష్ రేట్ అయితే మనకు ఉండదు, నార్మల్ 60 Hz ఉంటుంది. అండ్ నెక్స్ట్ మనకి ఎడ్జ్ స్క్రీన్ అని ఉంది.
ఎడ్జ్ స్క్రీన్ వచ్చేసరికి మనకి టాస్క్ బార్ ఉంటుంది. సో అండ్ నెక్స్ట్ ఎడ్జ్ లైటింగ్ వచ్చేసరికి మనకి ఏదైతే యాప్స్ మనం సెలెక్టెడ్ యాప్స్ అయితే చూసుకుంటామో ఆ సెలెక్టెడ్ యాప్స్కి సంబంధించిన నోటిఫికేషన్స్ ఇలాంటివి వచ్చినప్పుడు మనకి సో ఎడ్జ్ లైటింగ్ అనేది మనకి యూజ్ అవుతుంది అనమాట. అండ్ ఈ బయటకు వచ్చేద్దాం. ఈ ఫీచర్స్ అన్నీ కొంచెం బయటకు వచ్చేసి మనం బయోమెట్రిక్స్ అండ్ ఫేస్ రికగ్నిషన్ కూడా మనం ఫేస్ శాంపిల్స్ కూడా ఇచ్చేద్దాం. సో ఫేస్ అయితే కంప్లీట్ అయిపోయింది అండ్ బయోమెట్రిక్స్ని అయితే ఇచ్చేస్తున్నాను. సో బయోమెట్రిక్స్ కూడా చాలా స్మూత్గా తీసుకుంది. సో ఎటువంటి ప్రాబ్లం లేదు, ఒక్కసారి కూడా మనకి ఫెయిల్ అవ్వడం లేదు. సో చాలా బాగా తీసుకుంది. అండ్ ఆల్వేస్ ఆన్ డిస్ప్లే. సో ఆల్వేస్ ఆన్ డిస్ప్లేని కూడా మనం యాక్టివేట్ చేసి పెట్టుకుందాం. సో తర్వాత లాస్ట్కి మనం లాక్ స్క్రీన్ ఇవన్నీ చెక్ చేసేటప్పుడు మనకి యూజ్ అవుతుంది. అండ్ డివైస్ కేర్లోకి వెళ్ళిపోయినట్లయితే మనకి మాక్సిమం ఇక్కడ చెక్ చేసుకోవచ్చు 99% అయితే మనకి సేఫ్ ఉందంట. అండ్ ఆ 1% అయితే తెలియదు మరి. అండ్ బ్యాటరీ అయితే ఇక్కడ ఇంకా ఆప్టిమైజ్ అవ్వలేదు. అండ్ స్టోరేజ్ చూసుకుంటే మనకి 256 జీబీలో 39.3 జీబీ అయితే మనకి యూస్ అయింది. ఇంకా మనకి మ్యాక్సిమం 220 జీబీ వరకు అవైలబుల్ ఉంది. అండ్ రోమ్ చూసుకుంటే మనకి 4 జీబీ అయితే యూస్ చేస్తారు. అండ్ కెమెరాస్ ఒకసారి చేయండి. సో కెమెరాస్ చూసినట్లయితే మనకి వీడియో మోడ్ ఒకసారి చెక్ చేద్దాం. ఫస్ట్లీ దీంట్లో హైలైట్ ఫీచర్ ఏంటంటే 108 మెగాపిక్సెల్ కెమెరాని యూస్ చేసి మనం 4Kలో అయితే రికార్డ్ చేసుకోవచ్చు. ప్రస్తుతానికి అయితే నేను రేర్ సైడ్ కెమెరా చూపించాను. అండ్ ఫ్రంట్ ఫేసింగ్ కెమెరాని యూస్ చేసి మీరు 1440p అంటే 4Kలో మ్యాక్సిమం మీరు 60 ఫ్రేమ్స్ పర్ సెకండ్లో మనం రికార్డ్ చేసుకునే అవకాశం అయితే మనకి సామ్సంగ్ అందజేస్తుంది. అండ్ మోడ్స్ చూసుకుంటే సింగిల్ టేక్ ఫోటో మోడ్ ఉంది. ఫోటో మోడ్లో వైడ్ యాంగిల్ అండ్ నెక్స్ట్ 50x వరకు మీరు డిజిటల్ జూమ్ చేసుకునే అవకాశం అయితే ఉంది. అండ్ నెక్స్ట్ ఒకసారి మనం మిగతా ఫీచర్స్ని కూడా చేద్దాం. సో ఫస్ట్ 1xలో పెట్టేశాను. అండ్ నెక్స్ట్ ఫోటో మోడ్ ఉంది. సో ఫోటో మోడ్ తర్వాత వీడియో మోడ్ కనబడుతుంది. సో వీడియో మోడ్లో అల్ట్రా స్టడీ మోడ్ అనేది కూడా మనకి అవైలబుల్గా ఉంది. అండ్ మీరు ఎప్పుడైనా బైక్ మీద వెళ్ళేటప్పుడు మాత్రం బ్లాక్ చేసుకునే వాళ్ళకి యూజ్ఫుల్ అవుతుంది. అండ్ ఇక్కడ చూడండి 16:9 ఆస్పెక్ట్ రేషియోలో మనం 8Kలో అయితే దీన్ని రికార్డ్ చేసుకోవచ్చు. సో కొన్ని శాంపిల్స్ నేను ఆల్రెడీ రికార్డ్ చేస్తాను. అండ్ ఫోటో శాంపిల్స్ కూడా నేను క్యాప్చర్ చేస్తాను, అవి మీకు తర్వాత చూపిస్తాను. సో ప్రస్తుతానికి వీడియో మోడ్ తర్వాత చూద్దాం. సో వీడియో మోడ్ అయిపోయిన తర్వాత ఒకసారి మనం మోర్ ఇవన్నీ చెక్ చేయాలి. సో దానికంటే ముందు సెల్ఫీ కెమెరా. సో సెల్ఫీ కెమెరా కూడా చూడండి సింగిల్ టేక్ ఉంది సెల్ఫీ కెమెరాలో కూడా. అండ్ నెక్స్ట్ వీడియో మోడ్, లైవ్ మోడ్, ఫోటో మోడ్ అండ్ నెక్స్ట్ మోర్ ఉన్నాయి. ప్రో మోడ్, పానోరామా మోడ్, స్లో మోషన్, సూపర్ స్లో మోషన్ అండ్ మనకి ఇక్కడ కనబడుతున్నాయి. సో AR, బిక్స్బీ, గూగుల్ ఇవన్నీ మనకి ఇక్కడ కనబడుతున్నాయి. అండ్ ఇవన్నీ పక్కన పెట్టేద్దాం. సో ఒక కంటెంట్ ఇక్కడ నేను క్యాప్చర్ చేశాను. 8Kలో అయితే నేను రికార్డ్ చేశాను. సో 8K వీడియో చూడండి, నేను దీంట్లో నుంచి నేను రికార్డ్ చేశాను. స్క్రీన్ యొక్క కెపాసిటీ ఏంటనేది అండ్ నెక్స్ట్ మనకి కెమెరా పనితనం ఎలా ఉంది ఏంటనేది మీరు ఇక్కడ చెక్ చేసుకోవచ్చు. సో కలర్స్ కూడా మనకి క్రంచీ కలర్స్ కనబడుతున్నాయి. డిస్ప్లే వచ్చేసరికి మనకి క్రిస్పీ డిస్ప్లే కనబడుతుంది. అండ్ నెక్స్ట్ మనకి ఇనీషియల్ ఇంప్రెషన్ ఆఫ్ ద స్పీకర్ చూసుకుంటే మనకి బెస్ట్ అని చెప్పుకోవచ్చు, లౌడ్ ఉందని చెప్పుకోవచ్చు. ఫస్ట్లీ మరీ మీడియంగా లేదు, మరీ యావరేజ్గా లేదు, మంచి లౌడ్ స్పీకర్ అయితే మనకి ప్రొవైడ్ చేస్తున్నారు. సో ఫ్రెండ్స్, ఇది సామ్సంగ్ గెలాక్సీ నోట్ 20 అల్ట్రా 5G నుంచి రికార్డ్ చేస్తున్నాను. సో ఫ్రంట్ ఫేసింగ్ కెమెరా యూస్ చేసి నేను 4Kలో రికార్డ్ చేస్తున్నాను. సో మీకు ఇంటర్నల్ మైక్రోఫోన్ నుంచి ఆడియో కూడా వస్తుంది. సో ఒకవేళ మీరు కావాలనుకుంటే ఈ రకంగా రికార్డ్ చేసుకోవచ్చు. అండ్ నేను నడుస్తున్నాను, ఒకసారి స్టెబిలైజేషన్ చెక్ చేసుకోండి. అండ్ బ్యాక్ సైడ్ ఎలా ఉంది ఏంటనేది కూడా మీకు మొత్తం నేను దీంట్లో నుంచి అయితే తెలుసుకోవచ్చు. ఈ వీడియో చూసుకుంటే నేను నోట్ 20 అల్ట్రా 5G నుంచి రికార్డ్ చేస్తున్నాను. ఫ్రంట్ ఫేసింగ్ కెమెరా యూస్ చేసి రికార్డ్ చేస్తున్నాను. గట్టిగా అరుస్తూ మాట్లాడుతున్నాను అండ్ నడుస్తాను. ఒకసారి స్టెబిలైజేషన్ అంతా చెక్ చేసుకోండి. అండ్ దాంతో పాటుగానే మీకు ఇంటర్నల్ మైక్రోఫోన్ నుంచి ఆడియో రికార్డ్ అవుతుంది. నైట్ కండిషన్లో నేను ఈ వీడియోని రికార్డ్ చేస్తున్నాను. అండ్ రైన్ ఫాల్ కూడా మనకైతే నడుస్తుంది. సో అవి గైస్ కొన్ని శాంపిల్స్ అయితే ఈ ఫోటో వచ్చేసరికి నేను బ్యాక్ కెమెరాని యూస్ చేసి వైడ్ యాంగిల్లో క్యాప్చర్ చేశాను. అండ్ ఈ షాట్ వచ్చేసరికి సో నార్మల్ రేర్ కెమెరాని యూస్ చేసి నార్మల్ జూమ్లో నేను నార్మల్గా అయితే క్యాప్చర్ చేశాను. అండ్ ఈ ఫోటో చూసుకుంటే సెల్ఫీ కెమెరాని యూస్ చేసి క్యాప్చర్ చేశాను. సో డే లైట్ కండిషన్, సో నార్మల్ ఆర్టిఫిషియల్ లైట్లో కండిషన్ చేశాను. అండ్ ఈ ఫోటో వచ్చేసరికి నేను నైట్ టైం అయితే షూట్ చేశాను. సో ఫ్రంట్ ఫేసింగ్ కెమెరా యూస్ చేసి వైడ్ యాంగిల్లో తీశాను. అండ్ ఈ ఫోటో చూసుకుంటే రేర్ సైడ్ కెమెరాని సో వైడ్ యాంగిల్లో నేను క్యాప్చర్ చేయడం జరిగింది నైట్ టైంలో. అండ్ ఈ ఫోటో చూసుకుంటే సెల్ఫీ కెమెరాని యూస్ చేసి షూట్ చేశాను. సో ఈ ఫోటో నేను నైట్ టైంని చేశాను. అండ్ నెక్స్ట్ ఈ ఫోటో కూడా మనం లైవ్ అనమాట, అంటే మనకి పోర్ట్రేట్ షాట్. సో నైట్ టైం యూస్ చేసి ఫ్రంట్ ఫేసింగ్ కెమెరాని యూస్ చేసి పోర్ట్రేట్ షాట్ తీశాను. అండ్ వైడ్ 1L1 సపోర్ట్ ఉందా అంటే మాత్రం డెఫినెట్లీ దీంట్లో వైడ్ 1L1 సపోర్ట్ అయితే ఉంది. అండ్ నెక్స్ట్ మనం CPU-Zలో ఒకసారి సెన్సార్ చూసుకున్నా కూడా సెన్సార్స్ అన్ని స్కిప్ చేయకుండా అన్ని సెన్సర్స్ అయితే మనకి ప్రొవైడ్ చేశారు. యాక్సెలరోమీటర్, గైరోస్కోప్ సెన్సర్ అండ్ నెక్స్ట్ మనకి ప్రాక్సిమిటీ సెన్సర్ అన్నీ ఉన్నాయి. అండ్ అమెజాన్ ప్రైమ్ వీడియోలో నేను ఒకసారి ఒక వీడియోని అయితే ప్లే చేసి చూపించాను. సో ఇక్కడ చూడండి హెచ్డీలో మనకి రికార్డ్ అవుతుంది, హెచ్డీలో మనకి వస్తుందన్నమాట. అండ్ నెక్స్ట్ మిగతా వీడియోస్ని కూడా నేను చూశాను, హెచ్డీలోనే అన్నీ మనకి ప్లే అవ్వడం జరిగింది.
అండ్ ఇంటర్నల్గా అయితే మనకి ఎటువంటి ప్రాబ్లం అయితే లేదు గైస్, అన్నీ మనకి పర్ఫెక్ట్ ఉన్నాయి. అండ్ ఇట్స్ టైమ్ టు గెట్ టు ఎస్ పెన్ అని చెప్పుకోవచ్చు. సో స్పెషల్ ఫ్యూచర్, వన్ ఆఫ్ ది స్పెషల్ ఫ్యూచర్ అండ్ నోట్ సిరీస్ అని చెప్పుకోవచ్చు. సో ఎస్ పెన్ ఇందులో మనకి స్పెషాలిటీ ఏంటంటే 9 మిల్లీ సెకండ్స్ వరకు దీని యొక్క కెపాసిటీని అయితే తగ్గించడం జరిగింది. అంటే మనం పెన్ బుక్ మీద ఎలా పెడతామో సో అదే విధంగా మనం స్క్రీన్ మీద పెన్ పెడితే అంత కరెక్ట్గా అయితే మనకి ఎస్ పెన్ అయితే ఉంటుంది. అండ్ ఇక్కడ చూడండి, సో బటన్ అయితే ఉంటుంది. సో ఇది బ్లూటూత్తో వర్క్ అవుతుంది డెఫినెట్లీ. అండ్ ఈ బ్లూటూత్ బటన్ యూస్ చేసి మనం ఫొటోస్ని కూడా క్యాప్చర్ చేసుకోవచ్చు కెమెరా ఆన్ అయినప్పుడు. అండ్ నెక్స్ట్ నోటిఫికేషన్స్ ఉన్నాయా లేదా అని కూడా చెక్ చేసుకోవడానికి మనకి ఎస్ పెన్ అయితే యూజ్ అవుతుంది అనమాట. అండ్ దీని మీద ఏదో చైనా అని చెప్పి రాస్తుంది. సో ఇక్కడ మీరు ఒకసారి చూడండి, సో ఇది మోడల్ నెంబర్ వేసి ఇన్ చైనా అని చెప్పి మనకు రాస్తుంది. నాన్ చైనీస్ బ్రాండ్ అని చెప్పి అనుకుంటాం, బట్ ఎస్ పెన్ వచ్చేసరికి మనకి చైనాలో తయారవుతుందేమో. అండ్ నెక్స్ట్ ఇది ఎస్ పెన్ అయితే పక్కన పెట్టేద్దాం. అండ్ ఒకసారి మనం సౌండ్ అయితే వస్తుంది. సో సౌండ్ అయితే వస్తుంది అండ్ నెక్స్ట్ ఒకసారి మనం దీని యొక్క పనితనం చూసుకున్నట్లయితే మనకి యాజ్ ఇట్ ఈస్ పేపర్ మీద రాసినట్లుంది గైస్. మీకు ఎక్స్పీరియన్స్ కావాలనుకుంటే మీరు దగ్గరలో ఏదైనా శాంసంగ్ స్టోర్ ఉంటే ఒకసారి మీరు చెక్ చేయండి. మీకు సౌండ్ కూడా వస్తుంది, ఇది సౌండ్ కూడా యాడ్ చేశారంట. సో ఈ సౌండ్ కూడా వస్తుంది మనకి పేపర్ మీద రాసినప్పుడు మనకి పెన్ ఏ రకంగా సౌండ్ వస్తుందో ఆ సౌండ్ అయితే వస్తుంది. అండ్ నెక్స్ట్ ఇది ఫ్రీ క్రాప్. సో ఫ్రీ క్రాప్ చేసుకోవచ్చు అండ్ రెక్టాంగిల్ క్రాప్ చేసుకోవచ్చు. మనకి కంప్యూటర్స్లో మనకి స్నైపింగ్ టూల్ ఎలా యూజ్ అవుతుందో యాజ్ ఇట్ ఈస్ మనకి స్నైపింగ్ టూల్లో యూజ్ అవుతుంది. అండ్ నెక్స్ట్ మోడ్ వచ్చేసరికి మనకి స్క్రీన్ రైట్ అనమాట. సో స్క్రీన్ రైట్ వచ్చేసరికి మీకు స్క్రీన్ షాట్ తీస్తుంది. స్క్రీన్ షాట్ తీసిన తర్వాత దాని మీద ఏమైనా మనకి రాసుకోవచ్చు. అంటే మనం నార్మల్గా వేరే ఫోన్స్లో మనం వేలుతో ఎలా రాస్తామో ఇక్కడ మనం పెన్తో అలా అయితే రాసుకోవచ్చు. అండ్ కావాలనుకుంటే దీన్ని సేవ్ చేసుకోవచ్చు. సేవ్ చేసుకొని మనం వాట్సాప్లో వీటిలో మనం షేర్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ మోడ్ ఏం చూద్దాం, డూడిల్ మనందరికీ తెలిసిందే కాబట్టి మనం లైవ్ మెసేజెస్ చూద్దాం. సో కెమెరా ఓపెన్ అవుతుంది. సో కెమెరా ఓపెన్ అవుతుంది అండ్ నెక్స్ట్ నార్మల్ మెసేజెస్ కూడా యాప్ కూడా యూజ్ అవుతుంది. అండ్ కెమెరా చూసుకుంటే మనకి ఒక 5 సెకండ్స్ 10 సెకండ్స్ మనం వీడియోని అయితే రికార్డ్ చేసుకోవచ్చు. అండ్ దాంట్లో మనం ఒక రాస్తే మాత్రం ఆ రాసిన రాతకి మనం ఎఫెక్ట్స్ని యాడ్ చేసుకోవచ్చు. ఏదైతే మనం లెటర్స్ రాస్తామో సో దానికి ఎఫెక్ట్స్ యూజ్ చేసుకొని మనకి ఈ రకంగా అయితే వీడియో ప్లే అవుతుంది ఇక్కడ మీరు చూసినట్లుగా. సో ఇది ఫీచర్ కూడా నాకైతే నచ్చింది. సో ఫస్ట్లీ అండ్ నెక్స్ట్ ఇంకేమన్నా మోడ్స్ చూద్దాం. సో ఈ మోడ్స్ చూసుకుంటే ఇంకా మనకి ట్రాన్స్లేట్ ఉంది. నెక్స్ట్ ఎయిర్ డూడిల్ ఉంది. ఎయిర్ డూడిల్ మనందరికీ తెలిసిందే, ఏదన్నా పోర్ట్రేట్లో కానీ ల్యాండ్స్కేప్లో కానీ యూజ్ చేసి దానికి మనం ఏదైనా మనం రాసుకోవచ్చు అనమాట. అంటే మనం పిలకలు పెట్టడం కానీ కొమ్ములు పెట్టడం కానీ ఇలాంటివి మనం యూజ్ చేయొచ్చు. అండ్ నెక్స్ట్ ఒకసారి మనం ట్రాన్స్లేట్లో చూసుకున్నట్లయితే మనం ఏదైనా సెలెక్టెడ్ ఏరియాని మనం సెలెక్ట్ చేసుకుంటే దాన్ని ట్రాన్స్లేట్ కొట్టంగానే మనకి వేరే లాంగ్వేజ్ నుండి ఇంకొక అదర్ లాంగ్వేజ్కి మనం ట్రాన్స్లేట్ చూపిస్తుంది. అండ్ నెక్స్ట్ ఈ డ్రా అనే ఫీచర్ ఉంటుంది. సో ఈ డ్రా మీకు పెయింటింగ్ ఎవరికైనా యూజ్ అయితే అండ్ నెక్స్ట్ డ్రాయింగ్ బాగా ఇష్టం ఉన్న ప్యాషన్ ఉన్న వాళ్ళు అయితే ఈ ఫీచర్ని బాగా ఇష్టపడతారు అనమాట. ఇక్కడ మీరు చెక్ చేసుకోండి. సో యాజ్ ఇట్ ఈస్ పెన్తో మీరు ఎలా అయితే రాసి ఎలా అయితే మీరు స్కెచ్ పెన్తో యూస్ చేస్తారో యాజ్ ఇట్ ఈస్ ఫీలింగ్ అయితే మీరు పొందుతారు. అండ్ ఇన్ ద సేమ్ వే మీకు యాజ్ ఇట్ ఈస్ అయితే వస్తుంది. సో దాన్ని సేవ్ చేసుకొని మీరు కావాలంటే వాట్సాప్లో షేర్ చేసుకోవచ్చు. అండ్ ఎస్ పెన్ పనితనం కూడా చాలా అంటే చాలా బాగుంది గైస్. మీకు ఎటువంటి డిస్టర్బెన్స్ అయితే లేదు. సో ఫస్ట్ ఇంప్రెషన్స్ అయితే నాకు చాలా బాగా నచ్చింది ఇంటర్నల్గా ఫోన్. అండ్ ఇట్స్ టైమ్ టు చెక్ ఇట్ అవుట్ ఎక్స్టర్నల్లీ. సో ఒకసారి మనం ఎక్స్టర్నల్గా చెక్ చేద్దాం. అన్లాకింగ్ స్పీడ్స్ ఎలా ఉన్నాయి ఏంటి అనేది చెక్ చేద్దాం. సో ఇది అల్ట్రాసోనిక్ ఫింగర్ ప్రింట్ సెన్సర్తో వస్తుంది. సో ఫాస్టే ఉంది గైస్, 1 సెకండ్ కూడా పట్టట్లేదు. సో ఆగస్ట్కి ఈ అప్డేట్ వచ్చిన దగ్గర నుండి మనకి చాలా ఫాస్ట్ ఉంది ఫోను. అండ్ ఇన్ ద సేమ్ వే మనకి అన్లాకింగ్ కూడా ఫింగర్ ప్రింట్ సెన్సర్ చాలా అంటే చాలా ఫాస్ట్గా అన్లాక్ అవుతుంది. సో వెన్ కంపేర్డ్ టు జూలై సెక్యూరిటీ ప్యాచ్ లెవెల్తో. అండ్ నెక్స్ట్ ఒకసారి మనం ఫ్రంట్ కెమెరాని యూస్ చేసి అంటే ఫేస్ అన్లాక్ చూస్తే కళ్ళు మూసుకున్నాను అన్లాక్ అవ్వట్లేదు, కళ్ళు తెరిస్తేనే అన్లాక్ అవుతుంది. సో ఇప్పుడు కూడా కళ్ళు మూసుకున్నా కళ్ళు తెరిస్తేనే అన్లాక్ అవుతుంది గైస్. మనకి సెక్యూర్ ఉందని చెప్పుకోవచ్చు. సామ్సంగ్ గెలాక్సీ నోట్ 20 అల్ట్రా 5G మొబైల్ వచ్చేసరికి. సో ఇది గైస్ ఫోన్ యొక్క ఇంటర్నల్గా అండ్ ఎక్స్టర్నల్గా నా ఇనిషియల్ ఇంప్రెషన్స్. సో ఇది గైస్ ఇవాళ మన వీడియో అయితే. వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చినట్టు తప్పకుండా లైక్ చేయండి అండ్ నచ్చకపోతే తప్పకుండా కామెంట్ చేయండి ఇంకేం ఇంప్రూవ్ చేసుకోవాలో. సో నేను ఖచ్చితంగా ఇంప్రూవ్ చేసుకుంటాను. అండ్ దిస్ ఈజ్ యువర్ తరుణ్ అండ్ ఫర్ షూర్లీ సీ ఇన్ ద నెక్స్ట్ వీడియో. సైనింగ్ ఆఫ్.